มื้อนี้สิมาเว้าภาษาอีสานสู่ทุกคนฟังเด้อจ้า เพราะว่าเมนูที่เฮ็ดมื้อนี้อีสานแฮงๆ และเมนูก็คือต้มปลาข่อ อีกเมนูหนึ่งเพิ่นเอิ้นว่าต้มเป็ดปลาไหลว่าซั่น ต้มปลาข่อเฮาก็สิตำพริกใส่ตะไคร้ลงไป ปรุงรสเกลือ ผงชูรส แล้วก็มะขามเปียก พอน้ำเดือดจักหน่อยแหน่ เฮาก็สิใส่ยอดหัวตาลลงไป ระหว่างถ้าให้น้ำเดือด เฮาก็สิมาเบิ่งเครื่องต้มปลาไหล มีข่า ตะไคร้ หอมแดง ใบบักกูด จากนั้นก็ถ้าให้น้ำเดือดก่อนเด้อจ้า ต่อมาพอต้มปลาของเฮาน้ำเดือด ซิมเบิ่งว่ายอดหัวตาลเพิ่นสุกไป พอสุกแล้วเฮาก็สิใส่เนื้อปลาของเฮาลงไป ขั้นตอนนี้ใส่ปลาลงไปแล้วก็อย่าเพิ่งคนเด้อจ้า ปลาสุกแล้วเฮาก็จั่งใส่ปลาแดก ปลาแดกอันนี้เพิ่นก็เฮ็ดเองเด้นี่ ขั้นตอนสุดท้ายก็ใส่ผักที่เตรียมไว้ลงไป ลาวว่ามีหอมบั่ว ซีลาว หอมหัวแดง แล้วก็บักเลน ซิมเบิ่งทรงบ่นัวปานใดก็เลยเติมเกลือลงไปจักหน่อย พอเสร็จแล้วเพิ่นก็สิใส่ผักอีตู่ลงไปปิดท้าย มื้อนี้ก็ใส่ผักหลายแฮงจนสิล้นหม้อ แล้วกลับมาที่ต้มปลาไหล เพิ่นก็ปรุงรสคือกันล่ะจ้า แล้วก็เอาปลาไหลลงไปต้มโลด คนถ่ายก็ถ่ายบ่ทัน หน้าตาต้มปลาข่อของเฮามื้อนี้ก็เป็นตาแซ่บคัก ส่วนต้มปลาไหลก็ให้เพิ่นกินไปเด้อจ้า เฮาว่ามันเป็นตาย้านแหน่จักหน่อย เว้าอีสานทุกคนฟังออกกันบ่น้อ มื้อนี้ก็ไปแล้วเด้อจ้า บ๊ายบาย